นคนปุ้นมันบ่มาแบบนี้ บ่มีเสียงปี่ เสียงแคน เสียงซอ พวกข่อยทั้งหลายนี่แหล้ว สิมาขอพักเซาเฮือนเจ้า ได้ยินข่าวว่าเจ้านั่นเฮ็ดเฮือนหลังงาม จึงมาถาม เพราะว่าหลานสาวหลานชายเขาอยากมีเฮือนอยู่ว่าซั่นดอก จึงได้มาเตือน จึงได้มาบอกกล่าวนี่แหล้ว โอ้ ซุมพ่อยังพากันหาบกระดอนค้อนกระตา มืดผ้ามัวดิน มาแต่บ้านใดเมืองใดเด้น้อง โอ้ย พวกผู้ข้าทั้งหลายดีแล้ว มีใจประสงค์สั่ง จึงเที่ยวทางมาแว่ ทั้งพ่อแม่พี่น้องลุงป้ากำลังมา พุ้น พากันมาแต่เมืองหมั่นคำทองพุ้นใดท่าน เมืองอันนั้นเป็นเมืองดินดำน้ำซุ่ม ในอดีตกาลก่อนพุ้นบ่มีแล้งทุกข์จน เพราะว่ามาในมื้อนี้ได้ยินข่าวว่าลูกหลานได้ปลุกเคหังห้องเฮือนสูงหลังใหม่ เกิดมีความเลื่อมใสว่าอยากมาค้ำมาคูณมาพาหังพามีให้อยู่เย็นเป็นสุขว่าซั่นดอกท่านเอ้ย ว้าย พ่อใหญ่เจ้าคือมาเว้าง่ายแท้ เฮือนของข่อยสร้างมาหลายปี หมดเงินหลายล้านหลายแสนแล้วได้ เจ้าสิมาเซาหรือมาอยู่พี้พี้ ว้าย ความตั้งใจว่าสิบ่ได้มาเซาใด สิมาขออยู่พี้ๆ นี่แหล้ว สิเอาของดีๆ ทั้งหามทั้งหาบ สิเอาเงินเอาคำมาหลายกว่าเก่าที่เจ้าสร้างลงไปหั้นใด ท่านเอ้ย สิมาค้ำมาคูณมาหังมามีได้หยังมานำแน่ ว้าย คำว่ามาค้ำมาคูณมาพาหังมามีก็มีแต่เอาของดีๆ มีแต่เอาของคักๆ มาให้ท่านหั้นแหล้ว นี่ท่าน เงินน่ะก็เป็นหาบ เงินบาทเด้อ เงินดอลลาร์ก็เป็นหาบ เพชรนิลจินดาก็เป็นถงเป็นไท นอกจากนั้นก็เอาศีลเอาธรรมมานำนี่เด้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮามาปกป้องคุ้มครอง และในสมัยยุคนี้เนาะ ก็ไปมาเพื่อให้ความสะดวก ก็มีเครื่องยวดยานพาหนะพู้น เห็นบ่ วีโก้ พาราโด เท็กซัส จอดเต็มอยู่หน้าบ้าน และเครื่องม่วนเครื่องซื่นก็วงดนตรีบักใหญ่เอามาให้เบิดทุกแนวเนาะ บ่ให้เคืองจักอย่างที่พวกท่านต้องการนั่นแหล้วท่านเอ้ย อันนี้ก็แสนภาคภูมิใจ ถามอันใดก็ได้มา ถามอันใดมาก็ได้มา พ่อใหญ่ก็ภาคภูมิใจ แต่ยังอันหนึ่งพ่อใหญ่อยากให้ฮู้ว่า เฮือนหลังนี้มีชื่อแนวใด ถ้าพ่อใหญ่เสนาอามาตย์บอกบ่ได้ ให้พากันกลับคืนบ้านซะเด้อ อ้าว ว่าจั่งใดบัดนี้ เพิ่นบ่อยากฮู้ว่าเฮือนหลังนี้แต่ละชิ้นส่วนมีชื่อว่าใดๆ คันบอกบ่ได้ เพิ่นไล่เฮากลับเมืองหมั่นคำทอง พวกเฮาตั้งจิตมาแต่ไกล ตั้งใจมาแต่บ้าน สิมาค้ำมาคูณให้ลูกให้หลาน บ่กลับง่ายๆ สิบอกชื่อเฮือนหลังนี้ให้เพิ่นแต่ละชิ้นส่วนเสียก่อนเนาะ ฟังเด้อท่าน สิบอกเฮือนหลังนี้ เสาต้นที่หนึ่งนั่นชื่อว่าพิทักษ์ทงนางงาม ต้นที่สองนี่ชื่อว่าน้ำเมืองทม ต้นที่สามชื่อว่าชมพนคร ต้นที่สี่นั่นชื่อว่าท้าวขวัญเมือง ต้นที่ห้านั่นชื่อว่าเฮือนพระหุน ต้นที่หกนั่นชื่อว่าขุนผาคำ ต้นที่เจ็ดนั่นชื่อว่าบั้งโพยไพร ต้นที่แปดนั่นชื่อว่าไชยมงคล ต้นที่เก้านั่นชื่อว่าตั้งใจมั่นท่านเอ้ย ดั้งทางเทิงชื่อว่าท้าวคำต่อ ก้องหล่อนั่นชื่อว่านางคำใด บันไดขึ้นนี่ชื่อว่านางคำแก้ว ขางตรงทางในชื่อว่าท้าวองอาจ ไม้กาดนั่นชื่อว่าท้าวบุญเย็น ฝาเซ็นชื่อว่าท้าวสัตย์ซื่อเด้อท่านเด้อ จีญัวคือนั่นชื่อว่าท้าวคำแขง ละแนงนั่นชื่อว่าท้าวคำใหม่ อกไก่นั่นชื่อว่าท้าวบุญโฮม เฮือนครัวนั่นชื่อว่าท้าวบุญเฮียง ก้อนเสาชื่อว่านางคำสู้ ประตูนี่ชื่อว่าท้าวบุญหนาเด้อท่าน หลังคาทางเทิงนั่นชื่อว่าท้าวปกป้อง ในเมื่อผสมประสานยกขึ้นแล้วก็งามอ่องต่องก็เป็นหน้าสะออนแท้เด้ คันผู้ใดเข้าอยู่เข้านอนก็สิมีอายุมั่นขวัญยืนได้เฮือนหลังนี้ นอนกลางคืนก็สิฝันดีมีโชค นอนกลางเว็นโรคภัยก็บ่มาเบียดได้ มีแต่ได้กับได้ มีแต่ดีกับดีเด้อท่านเด้อ นี่แหละเพิ่นจึงได้ชื่อว่าเฮือนพญาอินทร์ พญาพรหมตกแต่ง พญาแถนเพิ่นแบ่งมาให้ลูกหลานนี่เป็นมั่งเป็นมูล คันผู้ใดเข้าอยู่แล้วกะค้ำกะคูณ หั่งมีมูลมั่ง เอาลูกหลานพ่อแม่มาอยู่นำกะสิอยู่ซุ่มกินเย็น เคราะห์กะสิบ่เห็น เข็ญกะสิบ่ใกล้ได้ท่าน มีแต่ได้กับได้ มีแต่ดีกับดี นี่แหละเพิ่นจึงได้ชื่อว่าเฮือนมหาเศรษฐี เป็นน้ำจิตของเจ้า เจ้าต้องลงสิบุญนำอยู่ส่งแท้เด้หลานเอ้ย เจ้าต้องล่องสิทองคำอันล้ำค่าแท้เด้หลานเอ้ย บุญหลายพ่อแม่เฒ่าแก่จึงมาพ้อ บุญน้อยสิบ่เห็นเป็นจั่งใด บอกให้เบิดทุกสิ่งทุกอย่างแล้วพอใจอยู่บ่ ถืกอยู่บ่ คันถืกก็เชิญขึ้นได้แฮงเมื่อยนี่เนาะ สิ่งที่พ่อใหญ่เว้ามานี่ก็ถืกหมด ก็แสนภาคภูมิใจ สิถามว่า สิ่งใดเงินคำกำแก้วได้มานำหมดแม่นบ่ แม่น พระพุทธพระธรรมก็ได้มานำบ่ ได้ เสนาอามาตย์ก็ได้มานำบ่ ได้มาเบิด ยวดยานพาหนะก็ได้มานำบ่ แฮงหลาย ยังอันหนึ่ง ความทุกข์ความยาก ความโศกความเศร้า ความเจ็บความเป็นได้มานำบ่ ว้าย แนวนั้นก็ซ่างถาม แนวบ่จบบ่งาม แนวบ่ดีบ่งามนี่ ไผสิเอามานำ พุ้น โยนไปตั้งกะเว็นตกดก เขานอนค้อนเขาขว่ำ บ่ให้เหลียวมาเห็นพวกลูกพวกหลาน ได้ความบ่จบบ่งาม กี่แสดงแพร่งแพร่เคราะห์เข็ญเวรภัยเนาะ เอาแต่แนวดีๆ เอาแต่แนวค้ำๆ เอาแต่แนวคูณๆ เอาแต่แนวหั่งแนวมีมาให้ลูกให้หลาน ว่าจั่งใด โอ้ ก็ภาคภูมิใจ ถามอันใดก็ได้มานำหมด พ่อใหญ่ก็ภาคภูมิใจ จั่งซั่นจึงขอเชิญพ่อใหญ่พาลูกพาหลานขึ้นค้ำขึ้นคูณขึ้นหั่งขึ้นมี ให้ลูกให้หลานเด้อ เอาขอเชิญ ขอเชิญ ตีฆ้อง ตีฆ้อง บาดนี้ ก่อนเฮาสิขึ้น เฮาต้องได้ผ่านแม่บันได ก่อนจะผ่านแม่บันได เพื่อให้เป็นปาปังโทษต้องบาปของจองเวรแก่ลูกแก่หลาน พวกเฮาตั้งใจขอขมาเพิ่นก่อน สาธุ สาธุเด้อ พระแม่บันไดแก้ว บันไดทองเทียทอง บัดนี้พวกลูกหลานมาแต่เมืองมั่นคำทอง มาขอเที่ยวขึ้นล่องลงเด้อ อย่าได้มีกรรมเวรบาดมาตีนสู่ต้อง อย่าได้ ให้มีทาสีทาสา มาเป็นผู้ฮับใช้ เหยียบขันหา ให้มีแต่ความเจริญ การงานมั่นคง การเงินมั่งคั่ง เด้งตั้งแต่นี้เมือหน้าด้วยเทอญ โอ้ สบายเลยพี่น้องเอ้ย ทางบ้านก็หาไปย้อนเสาเฮือนเนาะพี่น้องเนาะ สิได้เมือก่อน ยังบ่ทันแล้วซ้ำ สิได้เมือเสาเฮือนก่อน พ่อเฒ่าว่างหาไปย้อนนั่นเด้ เอาซะ เจ้า เตรียมผ้าขาวบ่ เตรียมผ้าขาวผ้าป่า สิตักไปใส่แกงไว้ เจ๊ชายไปใสเลย โอเค เจ๊ชายเด้อ ผ้าขาวพี่น้อง ผ้าขาวอันนี้ปูด้วยนะ เตรียมตัว มื้อแลงนี่ซ้ำแต่สิเต้นพี่น้องเอ้ย วงสาวแป้งมาลง ขึ้นบ้านใหม่ แม่อาเต้พี่น้องเอ้ย ขึ้นบ้านใหม่ยายเขียว แม่อาเต้ วงสาวแป้งมาลง ซ้ำแต่สิเต้นในมื้อแลงนี่พี่น้องเอ้ย ทางพี่แม่ครัวกำลังเตรียมอันนั้นเนาะ เตรียมอันผ้าข้าวให้ยาคูเด้อพี่น้องเอ้ย รถก็มาเสียๆ หลั่งไหลมาเรื่อยๆ รถนะก็ได้พี่น้อง จนได้ม้างฮั้วเตรียมไว้รถมื้อแลงนี่พี่น้องเอ้ย วงสาวแป้งมาก็ได้ แล้วยอดเสาครับพี่น้อง